마음속의 축복을 내 어머니의 모습 그대로
힘들고 지쳐서 하얗게 제가 되어버립니다. 그래도 따스한 어머니의 가슴. 인생은 사냥과 같다고 했습니다. 오로지 정상만을 바라보고 허겁, 지겁, 반려를 모르는 이제 정신 차려 뛰더라 보니 어느새 하산길에 들어섰습니다. 이 아름다운 하산길에 우리는 진정한 동반자로 이렇게 만났습니다. 넘어지면 손잡아주고 힘들면 어깨에 메워준 그런 인생의 동반자, 사랑하고 나누며 함께하는 아름다운 동행입니다. 기운을 갚았으나 아직도 자리하고 있는 욕심, 힘들어하는 일에 손을 내밀지 못한 부끄러움도 이 모두가 진심으로 당신을 사랑하지 못한 탓인 것 같습니다. 지난 한해 동안 힘들고 어려웠던 모든 일, 미워하고 소원했던 모든 기억, 모두 모두 이 송년 축복에 태워버리고 모두 용서합시다. 그리고 모두 사랑합시다. 모두 내려놓고 모두 기억으로 아름다운 분들과 함께 우리 희망찬 2018년 무주년 새해를 만들어갑시다. 여러분 감사합니다. 여러분 고맙습니다. 여러분 사랑합니다. 아름다운 동행 여러분과 함께 있었기에 지난 2년 우리 마음도 행복했습니다. 온몸을 불사한 세상을 바뀌는 이 축복을 받았지 여러분의 사랑에 함께하는 한 우리 온 지금 아름다운 동행의 파워를 든 것은 영원할 것입니다. 항상 그 자리에서 열심히 살아오고 우리는 분명 살아가는 자격이 있습니다. 우리는 분명 행복할 자격이 있습니다. 온갖 풍상 꺼지지 않고 자신이 불사하는 이 촛불과 같이 이제 오늘 이 시간만 갖고 오롯이 나를 위해 또 우리를 위해 더 밝고 더 차가운 불길이 됩시다. 그리고 내가 나를 사랑할 줄 아는, 그래서 이웃을 사랑할 줄 아는 그런 동행이 됩시다. 촛불을 모두 꺼주시고 주세요. 촛불을 꺼주세요. 조용히 옆 사람과 양손을 잡아보세요. 조용히 옆 사람과 양손을 잡아보세요. 손을 꼭 잡으시고 모두 합창합니다. 사랑합니다. 다시 좌측으로 다시 한번 사랑합니다. 잘하셨습니까? 네.